สวัสดีเจ้า วันนี้คลิปนี้น้องตุ้มจะปามาคฤหาสน์บ้านอ้ายหมอสุนิลนะเจ้า หันอ้ายหมอเปิ้นบอกว่าวันเนี้ยดินเนอร์วันนี้นะเจ้าจะเป๋นอาหารเหนือ ตุ้มก็เลยต้องแต่งตั๋วเหนือๆ มาเนาะ ซื้อมาก็ได้ใส่แหมกำกะเตื้อเนี้ย อันมาคฤหาสน์ทั้งทีนะเจ้า หันอ้ายเปิ้นบอกว่าวันนี้จะกิ๋นอาหารเหนือ โอ้ย เตรียมมาพร้อมเจ้า ข้าวเหนียวก้า กะว่าจะเอาข้าวเหนียวเนี่ยมาจ้ำน้ำพริกอ่อง เอามากิ๋นกับไส้อั่ว กิ๋นกับน้ำพริกหนุ่มสักกำเหมอ อันเอาผ่อเพะ ตังเหนือนี่ขาดบ่ได้เน่อ น้ำปูเจ้านี่ เออ น้ำปู กลิ่นหอมขนาด ไปตังในกั๋นเนาะ จะหามาเถิง ก็เลยถ่ายหื้อกำ ไปเจ้า จะปาไปผ่อเนาะ ผู้หลากมากมีเปิ้นแบบว่าดินเนอร์กั๋นจะใด มา งามก่อ เราเป็นเตรียมปูนเราไปกันเลย เหมาะก่อ เหมาะขนาดเลย กระเป๋าหลุยส์วิตตอง หลุยส์เจ้า อันมากิ๋นอาหารเหนือบ้านเฮา อดบ่ได้นะ ต้องน้ำปูมาตวยอ้าย โอ้โห ของเตี้ยงว่าตัวเองว่า บ่ใจ้ น้ำปูเขาส่งมา จะไปเปิด เดี๋ยวเปิ้นจะตกใจ๋กิ๋นอ้าย เออ เปิดมา โอ้ น้ำปูยี่ห้อนี้ของใคร ปังเป๊าส่งมาเจ้า ปังเป๊าส่งมา ข้าวเหนียวจ้ำจ้ำเนี่ยเจ้า อ๋อ อย่าล้ำ โอ้โห สีแดงเหมือนซุปเปอร์ด็อกเลย เหมือนกั๋น แสดงว่าหลังจากนี้ถ้าคุณหมอสุนิลจะกิ๋นน้ำปูนะ โอ้ ผมเปิดให้เราไม่มีปัญหาป่วย ได้ก่อ ได้ก่อ กิ๋นมันจะแฮง มันต้องต่ำก่อนเนาะ เนาะ แบบจ้ำจ้ำเนี่ย ฮะ อ้ายหมอบอกว่ากลิ่นน้ำปูตุ้มเหมือน กลิ่นน้ำปูตุ้มเหมือนเซ็กซ์ อร่อยครับ ไปเจ้า มาจะปากิ๋นอาหารเหนือ ขอบคุณนะเจ้า อันนี้มาดามนะเจ้า เป๋นปี้สาวตี้น่าฮักขนาดเจ้า สวัสดีเจ้า ปี้สาวเจ้า ผ่อน่าจะอี้บ่น่าจะอู้เหนือ แต่ปี้บ่กล้าเจ้า เพราะว่าน่าจะแบบว่าอู้เหนือ อันนี้คนเหนือ คนเจียงใหม่เจ้า สาวเจียงใหม่ตวยกั๋นนะเจ้า วันนี้ก็มากิ๋นอาหารเหนือเนาะ เนาะ อาหารเหนือวันนี้นะเจ้า ขอแนะนำแคบหมู ไส้อั่ว น้ำพริกหนุ่ม น้ำพริกอ่องเจ้า แล้วก็มีหมูเหียสามต่อนเนาะ มันเหลือน้อยเดียว เจ้า อันนี้น้ำพริกตาแดงเจ้า ผัดกะเพราลำๆ อันวันนี้น้องก็พกมาเนี่ย น้ำปูปี้ น้ำปูจะกิ๋นมันจะแฮงด้วยเจ้า อ้ายหมอบอกกิ๋นน้ำปูตุ้มเหมือนเซ็กซ์ว่ะ มันแซ่บ เออ ขอตั๋วกิ๋นก่อนนะเจ้า ลำลำวันนี้ เหมาะ ทุกคน ไวน์ขวดละแสน ว้าว อันนี้เรื่องจริง ปกติตุ้มไม่กินไวน์นะ แต่วันเนี้ยตุ้มจะกินให้หมดเลย ขวดละแสน แบบนี้นะ ความรู้สึก มันดื่มง่ายมาก อร่อย ดื่มง่าย ตุ้มเป็นคนไม่ดื่มไวน์ แต่ดื่มง่ายมาก ขวดละแสน วันนี้ขอเมาสักกำเน่อ สาวเหนือขอเมาสักกำเน่อเจ้า ทุกคน ตอนนี้ก็ถึงเวลาแล้วนะคะ จะบอกว่า อันเนี้ยเป็นเมนคอร์ส ก็คือเป็นอาหารที่แท้จริง เมื่อกี้แค่เป็นออเดิร์ฟเรียกน้ำย่อยนะคะ ตอนนี้อาหารจริงมาแล้ว มาดูว่ามีอะไรบ้าง น่ารักมากเลยอะ ข้าว นี่ อันนี้น่าจะเป็นอาหารอินเดียนะ ส่วนมากอาหารจะเป็นอาหารอินเดียมากกว่า ถาดนี้นะคะ เป็นถาดเงินแท้นะคะ ก็คือถาดที่นี่จะมีสองชุด ก็คือเป็นชุดทองกับชุดเงิน Later.